빠밤 빰빠밤 빰빠밤 빠밤 빠밤 비행기에 타러 간다. 빠밤 에어컨이 왜 저기지? 와하하하하. 드디어 6번째 해외여행이다. 잠깐만요. 안녕하세요. 탑실권 보여주시겠어요? 감사합니다. 여기 있습니다. 잘했습니다. 됐습니다. 가서 그러고 가겠습니다. 거의 끝자리네요. 아, 저기 있다. 어디야? 지금 아빠 옆에. 나 엄마 옆에 하고 싶다. 나 엄마 옆에 하고 옆에 하고 싶어? 싶어. 주민이 엄마 맨 마지막 자리는 형아 누나하고 같이 가자. 저리 이쪽입니다. 나 이쪽에 타야지. 엄마 나 그쪽에 타고요. 알죠? 내 배낭에서 꺼낼 수 없어. 나도 없어. 와. 뭐야? 그게 아빠 왜 날개가 네가 저쪽으로 접혀져 가. 있어? 우리도 배기 싫어. 아빠 왜 날개가 이렇게 돼 있어? 비행기 날개가 왜 이렇게 돼 있어, 아빠? 좀 가만히 있어. 좀. 아유 씨. 그건 꼬리 날개라는 거야. 이거 얼마인데? 32지. 저거 제 트렌치. 천사야. 천사 아니라 이게 뜯어가고. 우리나라 기가 강해. 알아. 안전벨트 매고 있습니다. 잠깐만. 네. 이렇게 꼬리 날개랑 지금 우리가 타고 있는 비행기의 날개 부분입니다. 아니야, 여기 아빠랑 가자. 자기가 저기서 있어. 아빠를 우리 앉아. 너가 여기 아빠랑 같이. 책상에 있는. 일단 비행기 이륙하면 다시 하겠습니다. 네, 안녕하세요. 네, 아버지 이제 비행기 탔어요. 와, 예. 현미경. 식사는 하셨고요. 어디 뭐 괜찮은 건 여기 이게 없고. 저희 괜찮아요. 앉아 계실 때는 안전벨트를 매십시오. 예. 구명복은 좌석 밑에 예, 있습니다. 아버지. 진짜인가요? 네, 수고하세요. 예. 잘 안 보이죠? 그럼 이륙하면 만나도록 하겠습니다. 아직 이륙을 안 했습니다. 덩크의 끼워 몸에 맞게 지금 비행기가 조여주십시오. 움직이고 있어. Slip the mask over your head and adjust the strap around your waist. 구명복은 기내에서 부풀지 않도록 주의해 주시고 부풀릴 때에는 탈출 직전 붉은색 손잡이를 당기시면 됩니다. Please do not inflate the mask inside the aircraft. Inflate the mask from the left hand down just before leaving the aircraft. 충분히 부풀지 않을 때는 상단에 있는 고무관을 네, 건져주십시오. 날개 You can also 입히시다고요? inflate by moving into the tube. 자세한 사항은 앞 좌석 주머니 속에 있는 안내문을 참고하시기 바랍니다. For more information, please refer to the safety information card in your seat pocket. 아울러 비상구 좌석에 앉으신 분은 비상 시 다른 승객의 탈출을 도와주셔야 합니다. Passengers emergency assistants must be able to assist others. 국토교통부 지침에 따라 전자담배를 포함한 흡연, 전자기기 사용 규정 미준수, 그리고 승무원 기내 업무 방해 행위 시 항공보안법에 의해 처벌받을 수 있습니다. 네, 저쪽까지 아주 빨리 부르르
바랍니다. 그냥 단말기를 소지하신 분께서는 즉시 저희 승무원에게 말씀해 주시기 바랍니다. 승무원은 승객 여러분의 안전을 담당하는 안전요원이므로 승무원의 지시에 협조해 주시기 바랍니다. 고맙습니다. According to the aviation law, in-flight violations such as using electronic devices when prohibited 네. and the smoking, including electronic cigarettes, are strictly prohibited. If you're using Central Collection Assessment, carrying the devices, cigarettes, carry-on baggage, or check-in baggage are both prohibited. If you currently have an overnight common mode, please contact our cabin crew. All cabin crew members will do our best for your safety and security. 일단 Thank you for your cooperation. 아, 예. 주면. 이따가 다 올라가면. 방문절에 승무원이 왔습니다. 소리나? 아, 예. 도시공항이라 우리 사진 야. 촬영을 하면 되세요.